ತಲಪೊರಿಗೆ ಏಸು ದೇವುಟಿ ಬೆದೆರ್ತೆ ವಂದನಾಕು నేంటే దేవుటి వాగ్దానం మీకు మందని ధైర్యతిని విడిచి వాటమాటి దానికి ప్రతిఫలంగా దేవుడు బహుమానతిని ఈతుండు. ఎబ్రీయులకిన పుస్తకము 10వ అధ్యాయము 35వ వచనం. ప్రార్థన. యేసయ్య నీకు వందనకు తండ్రి. ఇద్ద ప్రభువా నీ పిల్ల ఇచ్చోజేపు వెచ్చో ಧೈರ್యంగా ಈ ಗಡವರಿಗೆ ನಡಸೋರು ವತ್ತರು ಇರುಕುಕಿ నీ ఇబ్బందికి ನಿಮ್ಮ తోడు మత్తిని ఊరికి మందం ధైర్యతిని విడిసి వాటుకోకుండా మున్నె మత్త బతుకంతా కూడా బెచ్చో నీ పొర విశ్వాసతోటే ನಿಮ್ಮ సాయం తుంగం దేవుటి నింజోరు ధైర్యంగా మున్నెడికి దాయని శక్తి తిని మింజోరు ఈ మాట అంతా ఏసై పెదేర్తే తలపొరమినం తండ్రి. ఆమెన్.